กิริยาของโยมที่พอใจหรือบ่พอใจ เฮาสามารถเบิ่งได้ พระประพฤติปฏิบัติถูกหรือบ่ถูก เฮาเบิ่งได้นะ เฮาเบิ่งโยมได้ว่าเขาชอบหรือบ่ชอบ คันคนที่เบิ่งโยมบ่ออก เบิ่งคนที่ชอบเฮาหรือบ่ชอบเฮานี่ เบิ่งบ่ออก แสดงว่าเติบหนึ่งอยู่ อาตมาว่าเติบหนึ่งอยู่ ว่าสิ่งที่เฮามีนี่เขาชอบหรือบ่ชอบ สิ่งที่เฮาได้ เขามักหรือบ่มักนะ แต่คันมักเจ้าของก็ไปเจ้าของ เขาบ่ไปนำ คนที่รู้แล้วเขาบ่ไปนำ แม้แต่พระพุทธเจ้านี่เดินทางผิด พวกสาวกเทวทัตก็เดินหนี เห็นบ่ บ่เห็นพุทธเจ้าตรัสรู้ตอนที่แรกๆ เพิ่นอดกายาหารนะ บำเพ็ญทุกกิริยาบถน่ะ กลับมาฉันข้าวคืนน่ะ พวกเทวทัตเห็น โอ้ย บ่เอาแล้วว่าซั่น บำเพ็ญเพียรบ่ได้ หนีว่าซั่น เห็นบ่ นั่นล่ะ คือมันประเด็นนี่ ประเด็นคือกันเลย ให้สังคมแตกแยก